In the previous class, we already discussed what is the process of formation of egg and internal structure. Okay, now we will see how it shows and maps and glows. Previous class lo we discussed chesamandi. So earth ela start ayindi, ela evolve ayindi. Okay, now universe anetvadi ela form ayindi. Okay, now so internal structure, earth internal structure anta kuda manam discuss chesam. सो इन मैं मैप्स मैप्स पैन यानी ग्लोब पैन यानी मैं चुप्कना कोऑर्डिनेट्स ओशियंस इवीं चूप्चु इला चूप्चु यूजिंग एन एटलास टू फाइंड लैटिट्यूड्स एंड लैटिट्यूड्स ऑफ प्लेसेस यूजिंग एन एटलास टू फाइंड लैटिट्यूड्स एंड लैटिट्यूड्स ओके ना सो यूजिंग ऑनलाइन गूगल ईयर ఇప్పుడు మనకు మొబైల్ ఫోన్ లో కూడా ఒక ఆప్షన్ ఉందండి మ్యాప్స్ అనేటువంటిది ఓకేనా అట్ ద సేమ్ టైం గూగుల్ ఎర్త్ అనేటువంటి దానిలోకి వెళ్తే మనకు కావాల్సినటువంటి పర్టికులర్ ప్లేస్ ని మనం ఐడెంటిఫై చేయొచ్చు హియర్ ఫర్ ఎగ్జాంపుల్ సో హౌ టు ఫైండ్ అవుట్ ది లాటిట్యూడ్స్ అండ్ లాటిట్యూడ్స్ ఇన్ఫర్మేషన్ ఇన్ ద పర్టికులర్ ప్లేస్ ఇదే మనం అట్లాస్ లో చూస్తే అట్లాస్ బ్యాక్ సైడ్ అండి అట్లాస్ బ్యాక్ సైడ్ యాక్చువల్గా అట్లాస్ బ్యాక్ సైడ్ ఏమి అంటే ఆల్ఫాబెటికల్ ఆర్డర్లో ఉన్నటువంటి కంట్రీస్ అన్నీ కూడా లిస్ట్ అవుట్లో ఉంటుంది ఇప్పుడు మనకి డిక్షనరీలో ఏ యాపిల్ ఏ యాంట్ బి ఫర్ బాల్ ఇలా ఎగ్జాంపుల్స్ ఉన్నట్టు మనకి ఏదైతే గ్లోబ్ ఉందో గ్లోబ్ గ్లోబ్కి బ్యాక్ సైడ్ కానీ మ్యాప్ పాయింట్ బ్యాక్ సైడ్ కానీ ఒక డిక్షనరీ లాగా మనకి నేమ్ మెన్షన్ చేస్తుంటారు సో దానికి సంబంధించినటువంటి ఇన్ఫర్మేషన్ అంతా కూడా మనం తెలుసుకోవచ్చు ఇప్పుడు ఒక చిన్న ఎగ్జాంపుల్ కోప్ అనేటువంటి ఒక ప్లేస్ ఈ కోప్ అనేటువంటి ప్లేస్కి సంబంధించి ఇన్ఫర్మేషన్ని మనం ఫైండ్అవుట్ చేయాలంటే ఏం చేయాలి ఫస్ట్ ఈ కోప్ అనేటువంటి ప్లేస్ ఏ కంట్రీలో ఉందో చూడాలి కోప్ అనేటువంటి ప్లేస్ జపాన్ అనేటువంటి కంట్రీలో ఉంది జపాన్ ఫస్ట్ కంట్రీ నేమ్ దిస్ వన్ కంట్రీ నేమ్ This one place name. Place name. Next. The latitude. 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 So latitude range is the latitude range is the name for this one. Manam cheyochu. 34. డిగ్రీస్ పాయింట్ 41 సెకండ్ నార్త్ ఇది లాటిట్యూడ్ వాల్యూ నెక్స్ట్ లాంగిట్యూడ్ వాల్యూ 135 డిగ్రీస్ పాయింట్ 41 ఈస్ట్ ఇలా మనం ఒక కంట్రీ ఒక పర్టికులర్ ప్లేస్కి సంబంధించినటువంటి ఇన్ఫర్మేషన్ అంతా కూడా అట్లాస్ యూజ్ చేసి ఇలా ఫైండ్అవుట్ చేయొచ్చు ఓకేనా నెక్స్ట్ సో నౌ We will find out the latitudes and longitude values for other places. Put po bane twenty place chusam. So other places. So mana earth meeda ekkadaina important places emana unnaya. Put suppose for example earthquake zones. Bhukampa vachinatvanti pranthalu emana unnaya anetvanti danni manam telusukovalanukuntunnam. So daniki em cheyali manam सो फस्ट वरल मैप दीवाली ओके वरल मैपो मनमेवे लाटिट्यूड लांग्यूड्स अनेूजो आ लाटिट्यूड लांग्यूड्स यूज ओके सो अभी एर्थक्वेक जोन अनेको मैं अबजर्व सपोज फर् एग्जापल पसिफिक रिंग ऑफ फायर पसिफिक रिंग ऑफ फायर अनेस पसिफिक रिंग ऑफ फायर इधर పసిఫిక్ ఓషియన్ నుంచి పసిఫిక్ ఓషియన్ సరౌండింగ్స్ మొత్తం కూడా ఈ పసిఫిక్ రింగ్ ఆఫ్ ఫైర్ అనేటువంటిది మనం అబ్జర్వ్ చేయొచ్చు అక్కడ ఈ భూకంపాలు అనేటువంటివి ఎక్కువ వచ్చేటువంటి ఛాన్సెస్ మనము చూడవచ్చు ఓకేనా సో ఫస్ట్ మనం ఎలా ఐడెంటిఫై చేయాలి అనే దాని గురించి ఇప్పుడు మన టాపిక్ ఇది గ్రిడ్ అనేటువంటి టాపిక్లకి మనం వెళ్తున్నాం ఓకేనా అండ్ ఏ గ్లోబ్ ఏ నెట్వర్క్ ఆఫ్ లాటిట్యూడ్ అండ్ లాంగిట్యూడ్స్ ఈజ్ డ్రా దిస్ ఈజ్ కాల్డ్ grid and a globe a network of latitudes and longitudes is drawn this is called grid with the help of the grid
we can locate places and learn much about them. Hot or cool, okay na, would be there. In which directions we should be go and reach it, and what time it would be there any moment, okay na. Ippudu greater advantage manaki ila box la untundandi. इला पर्टिकुलर प्लेस की संबंधित इनफॉर्मेशन अंत मैं ग्रीट ओके ना. सो अभी प्लेस टेम्परेचर एला हाट ओल ओके ना. आ पर्टिकुलर प्लेस के मन ए डायरेक्शन डायरेक्शन अनेटुवंटिदि इंपॉर्टेंट ओके ना. ये डायरेक्शन नेक्स्ट तरवा इंफर्मेशन अंत मन दें ग्रिड अनेटुवंटि सिस्टम यूज मोत्तम मन की मरक मोत्तम मन की एत्तैनटुवंटि रौंडुगा उंदि. दीनिलो कोन्नि कंट्रीस नार्थन हेमिस्फीयर लो उन्नायि. इदि नार्थ इदि साउथ ईस्ट दिस वन वेस्ट. सो मन इला डिवेडे कोई कंट्रीस नार्थ हेमिस्फीयर कोई कंट्रीस साउथ कोईमो ईस्ट कोईमो वेस्ट इला मैं डिवेडी कोई ईजी उ. सो दी क्रास नार्थ पार्ट नार्थ पार्ट नार्थ सैड इतना नार्थ हेमिस्फीयर की इला मन डिवेडी कोई उठी वरल మొత్తం వరల్డ్ లో ఉన్నటువంటి అన్ని కాంటినెంట్స్ ఎన్ని కాంటినెంట్స్ ఉన్నాయి 7 కాంటినెంట్స్ అన్ని కూడా డివైడ్ చేసుకోవచ్చు. అయితే కొన్ని కాంటినెంట్స్ లో హాఫ్ పార్ట్ మాత్రమే ఒక స్పియర్ కిందకి వెళ్తుంది. రిమైనింగ్ హాఫ్ పార్ట్ ఏదైతే ఉందో అది ఇంకో స్పియర్ కిందకి వెళ్ళడం జరుగుతుంది ఓకేనా. నెక్స్ట్ లాటిట్యూడ్స్. ఇప్పుడు మనము టు ఫైండ్ అవుట్ ద లాటిట్యూడ్స్ అండ్ లాటిట్యూడ్ latitude values okay na. So latitudes so the word latitude is come Latin word latitudo. The word latitude comes to Latin word latitudo, which means width. Okay na. So the horizontal circle that goes round the earth exactly in the middle at equal distance from the north and the south poles is called equator, because it is divided Earth into two equal parts. Okay, now this is circle designated as 0 degrees latitude. You understand? So, this is my sister designated here. Okay, now this okay. So the horizontal circle. Horizontal अंटे क्रॉस horizontal circle goes around through the in the middle part. Middle अंटे का मतलब मान middle. So दीनिकि एम अंटुन्नाम मनमु equator हाँ zero or zero latitude So this one equator. So remaining parts, idemo north part, idemo south part. This one north part, this one south part. In the middle, divided equator are zero latitudes. So geometry lo manamu ela aithe degrees, minutes, seconds la calculate chestamo. Ikkada kuda manamu degrees, minutes, seconds use chestamu. ओके ना. सो फ्रम द इक्वेटर गोइंग टुवर्ड्स टू द पोल ए सीरीज ऑफ पैरेलल सर्किल्स
Each circuit is called latitudes. So, ఇక్కడ నుంచి ఈక్వేటర్ నుంచి మనం పోల్స్ సైడ్ వెళ్ళేటప్పుడు మనకి కొన్ని ప్యారలల్ లైన్స్ అనేటువంటివి కనిపిస్తాయి. ప్యారలల్ లైన్స్ వాటిని ఏమంటాం? లాటిట్యూడ్స్ అని పిలుస్తాం. ఓకేనా? లాటిట్యూడ్ వాల్యూస్ రేంజ్ ఫ్రమ్ 0 to 90 degrees. ద వాల్యూస్ ఆఫ్ లాటిట్యూడ్ రేంజెస్ ఆర్ 0 to 90 degrees. There is no latitude less than 0 degrees. There is no latitude greater than 90 degrees. 0 కంటే తక్కువ ఉన్నటువంటి latitude లేదు. 0 కంటే ఎక్కువ ఉన్నటువంటి latitude లేదు. ఓకేనా? సో ఎవ్రీ latitude మస్ట్ బి డెసిగ్నేటెడ్ బి డైరెక్షన్ NRS. ఇక్కడ డైరెక్షన్స్ అనేటువంటివి మాత్రమే మనం చూపిస్తాయి. ఓకేనా? నెక్స్ట్, సమ్ లాటిట్యూడ్స్ ఆర్ గివెన్ స్పెషల్ నేమ్స్. దేర్ ఆర్ సమ్ లాటిట్యూడ్స్ ఆర్ గివెన్ స్పెషల్ నేమ్స్. సపోజ్ ఫర్ ఎగ్జాంపుల్ 23.5. ఇక్కడ మనకి ఇట్లాగే చెప్తున్నాం. సో ఈక్వేటర్ నుంచి నార్త్ పోల్ అండ్ సౌత్ పోల్ వెళ్ళే కొద్ది మనకి కొన్ని ప్యారలల్ లైన్స్ కనిపిస్తాయి అనేసి. ఓకేనా? సో ఇలా మనం డ్రా చేసేటప్పుడు ఇది ఈక్వేటర్, దిస్ వన్ ఈక్వేటర్, దిస్ వన్ 23.5 ట్రాపిక్ ఆఫ్ క్యాన్సర్, దిస్ వన్ 23.5 ట్రాపిక్ ఆఫ్ క్యాపికోన్. ఓకేనా? అంటే స్పెషల్ నేమ్స్, స్పెషల్ నేమ్ ఏవైతే ఉన్నాయో ఆ స్పెషల్ నేమ్స్తో పిలుస్తాం. నెక్స్ట్, 66.5 విశ్వం పాయింట్స్ నార్త్ పోల్లో 90 డిగ్రీస్, ఇక్కడ సౌత్ పోల్లో 90 డిగ్రీస్, ఇక్కడ కూడా మనకి 66.5. ఓకేనా? సో ఇక్కడ ఉన్నటువంటి స్పెషల్ నేమ్స్ ఏంటి? ట్రాపిక్ ఆఫ్ క్యాన్సర్, ట్రాపిక్ ఆఫ్ క్యాపికోన్. ఎందుకు ఇలా స్పెషల్ నేమ్స్ ఇస్తున్నాం? These are related to pattern of sunlight falling on earth that could have studied and learned in previous year. So ee latitude mean chesi maniki day and nights anetvadi sorry latitude dwara maniki day and nights anetvadi ela form ayayo manam 8th class lo discuss chesam. So earth rotation, so ila rotate ayyapudu మనకి డే అండ్ నైట్ అనేటువంటివి ఫామ్ అవుతాయి. ఓకేనా? ఈ డిఫరెంట్ ఇవంతా కూడా మనం 8th క్లాస్లో చెప్పుకున్నాం. ఇక్కడ కూడా అంటే లాటిట్యూడ్స్ మెయిన్గా ఇక్కడ మనం చూసుకునే దేనికోసం అంటే డేస్ అనేటువంటివి ఫామ్ అయ్యేదానికి మనకి లాటిట్యూడ్స్ అనేటువంటివి హెల్ప్ అవుతాయి. ఇప్పుడు సపోజ్ ఫర్ ఎగ్జాంపుల్ ఇండియాలో ఈరోజు మండే ఉంది అనుకున్నాం, అదే అమెరికాలో అయితే సండే వస్తుంది. అక్కడికి ఇక్కడికి ఇవ్వండి, వన్ డే డిఫరెంట్ ఉంది. సో ఈ డే అండ్ నైట్ అనేటువంటివి ఎలా ఫామ్ అవుతాయో మనం లాటిట్యూడ్స్ యూజ్ చేసి తెలుసుకోవచ్చు. సో ఈక్వేటర్ ఈజ్ ద లార్జెస్ట్ అమాంగ్ ఆల్ ద లాటిట్యూడ్స్. ఉన్నటువంటి అన్ని లాటిట్యూడ్స్లో ఈక్వేటర్ అనేటువంటి బిగ్గెస్ట్ లాటిట్యూడ్. ఆల్ అదర్ లాటిట్యూడ్స్ ఆర్ ఐదర్ సైడ్ గ్రాడ్యువల్ బికమ్ స్మాలర్ టువర్డ్స్ ద పోల్స్. సో ఇక్కడ నుంచి పోల్స్ సైడ్కి వెళ్ళేది వీటి యొక్క సైజ్ కూడా మనకి డిక్రీజ్ అవుతూ వచ్చింది చూడండి. సో ఈక్వేటర్ అనేటువంటిది అన్నిటికంటే లాంగెస్ట్ లాటిట్యూడ్స్. సో మిగతా అన్నీ కూడా పోల్స్ సైడ్ వెళ్ళే కొద్ది మనకి చిన్నగా అవుతూ కనిపిస్తున్నాయి. సో ఇక్కడ చెప్పి ఇక్కడ 90 డిగ్రీస్లో ఉన్నటువంటి నార్త్ పోల్ ఉన్నటువంటి ఈ లాటిట్యూడ్ పాయింట్ ద్వారా చూపిస్తాం. ఇక్కడ పాయింట్, ఓకేనా? పాయింట్ కావచ్చు లేకపోతే జస్ట్ పాయింట్స్ దాకా మనం చూపించవచ్చు. ద హాఫ్ of earth between the equator and north pole is called north hemisphere. Okay na? The half of the earth
between the equator and north pole is called northern hemisphere. Hemi means half, sphere means ball. So na ke pair hemisphere hai. Hemi means half, sphere means ball. So equator energy north side ఉన్నటువంటి ఈ రేంజ్ అంతా కూడా మనం ఏమను పిలుస్తాం నార్త్ హెమిస్ఫియర్ ఏమను పిలుస్తాం నార్త్ హెమిస్ఫియర్ ఓకేనా నెక్స్ట్ ఈక్వేటర్ రేంజ్ నుంచి సౌత్ పోల్ సైడ్ ఉన్నటువంటి ఈ రేంజ్ అంతా కూడా మనం ఏమను పిలుస్తాం సౌత్ హెమిస్ఫియర్ హెమి మీన్స్ హాఫ్ స్ఫియర్ మీన్స్ బాల్ సో ఎత్తనటువంటిది బాల్ చెప్పులో ఉందని చెప్పేసి ఆ ఈక్వేటర్ రేంజ్ నుంచి పైన ఉన్నటువంటి ఈ రేంజ్ ఏమో నార్త్ హెమిస్ఫియర్ అని ఈక్వేటర్ ఏంటి సౌత్ సైడ్ ఉన్నటువంటి ఈ రేంజ్ ఏమో సౌత్ హెమిస్ఫియర్ అని కూడా పిలవడం జరిగింది నెక్స్ట్ లాంగిట్యూడ్స్ లాంగిట్యూడ్స్ ఇప్పుడు వరకు మనకి లాంగిట్యూడ్స్ అనేటువంటి లాంగిట్యూడ్స్ అనేటువంటి లాటిన్ పార్ట్ నుంచి చూసాం సో ఇదంతా కూడా మీరు నోట్ చేసుకోవాలండి ఇక్కడ నేను రాసేటువంటి ఈచ్ అండ్ ఎవ్రీ పాయింట్ కూడా మీరు ఒక రఫ్ నోట్స్ అనేది మెయింటైన్ చేసి ఇవన్నీ రాసుకోవడం వల్ల మీకు చదివేటప్పుడు ఈజీగా అర్థమవుతుంది ఓకేనా నేను బోర్డు మీద నేను బోర్డు పైన రాసేటువంటి ఈచ్ అండ్ ఎవ్రీ పాయింట్ మీ రఫ్ నోట్స్ లో రాసుకోండి ఓకేనా సో ద వర్డ్ లాటిట్యూడ్ ద వర్డ్ లాటిట్యూడ్ ఈజ్ ఫ్రమ్ టు లాటిన్ వర్డ్ విచ్ మీన్స్ విడ్త్ ఓకేనా ఈ లైన్స్ అనేటువంటివి సారీ ఫస్ట్ ఇక్కడ ఉన్నటువంటి ఎత్తు మీద ఉన్నటువంటి బిగ్గెస్ట్ లాటిట్యూడ్ వచ్చేసి ఈక్వేటర్ ఈక్వేటర్ ఏం చేస్తుంది ఈ నార్త్ పోల్ ని సౌత్ పోల్ ని టూ ఈక్వల్ పార్ట్స్ గా డివైడ్ చేస్తుంది ఇక్కడ నుంచి ఇక్కడికి ఎంత డిస్టెన్స్ ఉంటుందో ఇక్కడ నుంచి ఇక్కడికి అదే డిస్టెన్స్ సేమ్ డిస్టెన్స్ ఇక్కడ ఎక్కువ ఇక్కడ తక్కువ అలాంటివి ఏమి ఉండవు సో ఈక్వల్ డిస్టెన్స్ లో ఏం చేస్తుంది డివైడ్ చేస్తుంది ఓకేనా సో అన్ని లాటిట్యూడ్స్ కూడా ప్యారలల్ గా డ్రా చేస్తుంది ప్యారలల్ గా డ్రా చేస్తుంది ఓకేనా సో ఈ లాటిట్యూడ్స్ కి కొన్ని స్పెషల్ నేమ్స్ అనేటువంటివి కూడా ప్రొవైడ్ చేయడం జరిగింది సో 23 అండ్ హాఫ్ నార్థర్ 23 అండ్ హాఫ్ నార్త్ లాటిట్యూడ్ ని మనం ఏమని పిలుస్తాం ట్రోపిక్ ఆఫ్ క్యాన్సర్ అని 23 అండ్ హాఫ్ సౌత్ లాటిట్యూడ్ ని మనం ఏమని పిలుస్తాం ట్రోపిక్ ఆఫ్ సారీ ట్రోపిక్ ఆఫ్ క్యాపికోర్న్ అని పిలుస్తాం క్యాపికోర్న్ అని కూడా పిలుస్తాం నెక్స్ట్ లాటిట్యూడ్స్ లాటిట్యూడ్స్ లాంగిట్యూడ్స్ పేరులో ఉంది లాంగ్ అంటే దూరం లాంగిట్యూడ్స్ సో లాటిన్ యూస్ అస్ ద వర్డ్ లాటిట్యూడో మీన్స్ లెంగ్త్ ఇది కూడా మనకి లాటిన్ పదంలో ఉన్నటువంటి లాంగిట్యూడో విచ్ మీన్స్ లెంగ్త్ లెంగ్త్ సో లాంగిట్యూడ్స్ ఆర్ నాట్ ఫుల్ సర్కిల్స్ దే ఆర్ సెమీ సర్కిల్స్ అదే లాంగిట్యూడ్స్ అయితే మనకి ఫుల్ ప్యారలల్ సర్కిల్స్ అండి ఇవి ఫుల్ సర్కిల్స్ కాదు సెమీ సర్కిల్స్ సో కనెక్టింగ్ వన్ పోల్ టు అనదర్ పోల్ వన్ పోల్ టు పోల్ టు పోల్ కనెక్ట్ అయి ఉంటాయి పోల్స్ అంటే ఏంటి మనకి ఇప్పుడు చెప్పాను నార్త్ పోల్ సౌత్ పోల్ సో దిస్ వన్ నార్త్ పోల్ దిస్ వన్ సౌత్ పోల్ సో సెమీ సర్కిల్స్ సెమీ అంటే సగం ఇలా ఇలా కనెక్ట్ అవుతుంది సో సెమీ సర్కిల్స్ ఓకేనా ఎవ్రీ లాటిట్యూడ్ కట్ అక్రాస్ ద లాటిట్యూడ్ ఎవ్రీ లాంగిట్యూడ్ కట్ అక్రాస్ ది లాటిట్యూడ్ ద లాంగిట్యూడ్ దట్ పాస్ త్రూ ద ఆస్ట్రానమికల్ అబ్జర్వేటరీ అట్ గ్రీన్విచ్ ఇంగ్లాండ్ ఈస్ కాల్డ్ జీరో మెరీడియన్ ఏం లేదండి ఇక్కడ మనం చెప్పుకునేది ఏంటంటే సో
latitude lo manaki zero latitude ela undo longitude lo kuda manaki zero longitude anetundi undi danni manam em kalustam ante greenwich plus taika ante north pole to south pole dinni manam em antaramante zero meridian zero meridian or prime meridian prime meridian or greenwich dinne manamu 0 degree longitude ga isukuntam 0 degrees longitude anna 0 meridian anna prime meridian anna greenwich anna kuda okate okay na so mana vallu konja pronunciation tho greenwich greenwich ila pilavadam kuda manam chustam so first em chesarante chaala countries several countries try to fix a longitude that cross through their own territory as the zero longitude unnatvanti countries anni kuda vaalla country nunchi yelletvanti aa line edaithe undo aa longitude edaithe undo danne 0 degree line ga announce chesaru kaani diniki england oppoledu सो इंग्लैंड कंट्री నుంచి పాస్ అయ్యేటువంటి ఆ లైన్ ఏదైతే ఉందో దాన్నే 0 డిగ్రీ ప్రైమ్ మెరిడియన్ గా ఇంగ్లాండ్ అనౌన్స్ చేసింది సో ఓకేనా అందుకే మనకి ఈ 0 డిగ్రీ ప్రైమ్ మెరిడియన్ లేదా 0 డిగ్రీ గ్రీన్విచ్ లైన్ మనం ఎక్కడ చూడొచ్చు అంటే లండన్ ఉంది కదా లండన్ బ్రిటన్ లో లండన్ అనేటువంటి ప్లేస్ ఉందండి లండన్ లో థేమ్స్ రివర్ అనేటువంటిది ఉంది దానికి దగ్గరలో ఈ గ్రీన్విచ్ లైన్ అనేటువంటిది పాస్ అవుతూ ఉంటుంది इक इंग्लैंड दी मतलब ऐक्सप्टे आ टाइम वरल मत इंग्लैंड वाल हैंड ओवर ओके अटे मोस्ट आफ द वरल आक्युपाइड बाय ब्रिटिश किंगडम अंतर वाले आक्युपाइड सो काबट्टी प्रति दीने फॉलो सो इक मन की इंतर सो मन की साउथ पोल सारी मल्सारी लाटिट्यूड सो इक्वेटर नॉर्थ पोल साउथ पोल सो इन इकड़की 90 डिग्री सो इन इकड़की 90 डिग्री सो इक्वेटर 90 डिग्री इक्वेटर 90 डिग्री इक्वेटर 90 डिग्री साउथ साइड नॉर्थ साइड टोटल 90 प्लस 90 180 अटे मन की टोटल एन लाटिट्यूड्स उ 180 लैटिट्यूड्स मरी लैटिट्यूड्स लैटिट्यूड्स मोत्तम 369 सो इक्कड लैटिट्यूड कैलकुलेट चेसेटप्पुडु हाफ अनेटुवंटिदि इदि तीसुकोमंडि जीरो मेरिडियन नुंचि तीसुकुंटाम मनकि इप्पुडु इक्वेटर तो पनि लेदु ఓకేనా సో 0 డిగ్రీల 0 డిగ్రీ లైన్ ఆర్ ప్రైమ్ మెరిడియన్ ఇది సో ఇప్పుడు ఫిక్స్ సైడ్ ఉన్నటువంటి ఈ మెరిడియన్ ఏ ఉన్నటువంటి ఈస్టర్న్ సైడ్ ఫిక్స్ సైడ్ ఏ ఉన్నటువంటిదేమో వెస్ట్ ఈస్టర్న్ వెస్ట్ ఇది 0 ఆర్ ప్రైమ్ మెరిడియన్ సో ఇక్కడ నుంచి మీరు ఏం చేస్తాం ఇలా సెమీ సర్కిల్స్ గా వచ్చి ఇలా రాయిస్తాం ఒక్కొక్క దానికి మనం ఇస్తాం 15 30 ఓకేనా తర్వాత 45 60 ఇలా ఎంత వరకు ఇవ్వాలంటే 180 డిగ్రీస్ వరకు ఇవ్వాలి ఇక్కడ కూడా అదే 15 30 45
जीरो आपोजिट अंटे इदी एत्तुकु ओक पार्ट अयिते आपोजिट पार्ट लो 180 डिग्रीस मनं अब्जर्व चेयोच्चु आपोजिट पार्ट लो उन्नटुवंटि ई 180 डिग्रीस ने एमंटाम अंटे एंटी मेरिडियन एंटी मेरिडियन ఓకేనా సో మెయిగా ఇక్కడ వచ్చిన ఎగ్జాంపుల్ ఇప్పుడు ఇది ఒక 28 డిగ్రీస్ అనుకుందాం 28 డిగ్రీస్ దీని మనం విచేటప్పుడు ఏమను చూస్తాం 28 డిగ్రీస్ ఈస్టర్న్ లాంగిట్యూడ్ అని చూస్తాం 28 డిగ్రీస్ ఈస్టర్న్ లాంగిట్యూడ్ అదే ఇట్ సైడ్ ఉన్నటువంటి దీని ఏమను చూస్తాం ఇది ఒక 123 ఉన్నట్టుగా 123 డిగ్రీస్ వెస్టర్న్ లాంగిట్యూడ్ ఇలా మనం నేమ్స్ ఇవ్వాల్సి ఉంటుంది అదే లాటిట్యూడ్స్ వచ్చేలోపు హాఫ్ ఆఫ్ నార్త్ హెమిస్ఫియర్ సౌత్ హెమిస్ఫియర్ అనేటువంటిది పిలవడం మనం జరుగుతుంది నెక్స్ట్ లాటిట్యూడ్స్ అండ్ ద పోర్షన్ ఆఫ్ టైం మెయిన్గా మనం లాంగిట్యూడ్ని దేనికోసం యూజ్ చేస్తాం టైంని క్యాలిక్యులేట్ చేసే దానికోసం యూజ్ చేస్తాం ఎలా క్యాలిక్యులేట్ చేస్తామో ఇప్పుడు మనం డిస్కస్ చేద్దాం సో ఒక లాంగిట్యూడ్ కి ఇంకో లాంగిట్యూడ్ కి అంటే వన్ లాంగిట్యూడ్ టు వన్ లాంగిట్యూడ్ ఎంత డిఫరెన్స్ ఉంటుంది మనకి టైం ఎంత డిస్టెన్స్ ఉంటుంది ఎంత 4 మినిట్స్ 4 మినిట్స్ వన్ లాంగిట్యూడ్ టు వన్ లాంగిట్యూడ్ డిస్టెన్స్ ఎంత మనకి 4 సారీ టైం డిస్టెన్స్ టైం ఎంత డిఫరెన్స్ మనకి 4 మినిట్స్ సపోజ్ ఫర్ ఎగ్జాంపుల్ ఇప్పుడు 0 మెరిడియన్ ఉన్నటువంటి ప్లేస్ లో ఆఫ్టర్నూన్ టైం ఆఫ్టర్నూన్ అయిన అనుకుందాం ఆఫ్టర్నూన్ 0 మెరిడియన్ అన్నా కదా 0 0 దగ్గర మనకి టైం ఎంత అయింది 0 0 దగ్గర కదా ఒక ఇంపోర్ట్ చూసుకుందాం అంటే అర్థం చేసుకోవడానికి బాగుంటుంది 10 డిగ్రీస్ ఈస్టర్న్ లాంగిట్యూడ్ వద్ద టైం వచ్చేసి ఆఫ్టర్నూన్ 12 అయింది ఒక లాంగిట్యూడ్ కి ఇంకో లాంగిట్యూడ్ కి టైం వేరియేషన్ ఎంత మనకి 4 మినిట్స్ ఇప్పుడు చెప్పండి 10 ఈస్టర్న్ లాంగిట్యూడ్ దగ్గర 12 అయింది మరి 9 ఈస్టర్న్ లాంగిట్యూడ్ దగ్గర టైం ఎంత ఉండొచ్చు ఈ 12 కి 4 మినిట్స్ లెస్ చేయాలి డిఫరెన్స్ అదే కదా చెప్పింది ఇక్కడ నుంచి ఇక్కడికి 4 మినిట్స్ ఇక్కడ నుంచి ఇక్కడికి 4 మినిట్స్ ఇక్కడ నుంచి ఇక్కడికి 4 మినిట్స్ అలా సో ఈ 12 పిఎం నుంచి 4 మినిట్స్ ఇస్ చేస్తే 9 ఈస్టర్న్ లాంగిట్యూడ్ దగ్గర టైం ఎంత ఉంటుందని మనకి అంటే 11:56 am అదే 11 డిగ్రీస్ ఈస్టర్న్ లాంగిట్యూడ్ వద్ద మనకి టైం ఎంత ఉంటుంది 12:04 pm అంటే ఉన్నటువంటి టూ లాంగిట్యూడ్స్ లోనే ఇన్ని మనం టైం వేరియేషన్స్ చూస్తాం కాబట్టి ఇలా ఆ టైం వేరియేషన్స్ వస్తాయి కాబట్టి ఏం చేశారంటే ఈ మొత్తం ఉన్నటువంటి లాంగిట్యూడ్స్ 360 లాంగిట్యూడ్స్ ఇక్కడ నుంచి ఇక్కడికి 180 ఇక్కడ నుంచి ఇక్కడికి 180 ఉన్నటువంటి లాంగిట్యూడ్స్ అంతా కూడా 24 టైం జోన్స్ గా డివైడ్ చేశారు హౌ మెనీ టైం జోన్స్ 24 టైం జోన్స్ ఒక్కొక్క టైం జోన్ లో మనకి 15 లాంగిట్యూడ్స్ ఉంటాయి ఒక్కొక్క టైం జోన్ లో మనకి ఎన్ని ఉంటాయి 15 లాంగిట్యూడ్స్ ఉంటాయి 15 లాంగిట్యూడ్స్ ఉంటాయి సో 15 × 4 ఎంత అవుతుంది మనకి ఒక్కొక్క దానికి మనకి 4 మినిట్స్ కదండి ఒక్కొక్క లాంగిట్యూడ్ కి 4 మినిట్స్ ఇక్కడ మనకి ఒక లాంగిట్యూడ్ ఇప్పుడు చెప్పండి ఒక జోన్ కి ఇంకో జోన్ కి టైం వేరియేషన్ ఎంత మనకి 5 అవర్స్ 5 అవర్స్ ఇలా ఉన్నటువంటి ఈ లాంగ్వేజ్ అంతా కూడా 24 టైం జోన్స్ గా డివైడ్ చేశారు ఓకేనా ఒక్కొక్క ఈచ్ లాంగ్వేజ్ వచ్చి ఒక్కొక్క లాంగ్వేజ్ వచ్చేసి 15 లాంగ్వేజ్ గా తర్వాత 15 లాంగ్వేజ్ ఇంటూ 4 చేసి మనకి 60 మినిట్స్ గా అంటే టైం వేరియేషన్ 1 అవర్ డిఫరెంట్ చేశారు సపోజ్ ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఇట్ సైడ్ ఉన్న ఇట్ సైడ్ కంట్రీలో ఉన్నటువంటి పర్సన్ ఎవరైనా సరే ఇట్ సైడ్ వెళ్ళాలనుకుంది వీళ్ళు వాళ్ళ టైం ఏం చేసుకోవాలి యాడ్ చేసుకోవాలి యాడ్ చేసుకోవాలి అంటే ఈస్ట్ సైడ్ వెళ్ళే రోజు టైం యాడ్ చేసుకుంటూ ఉండాలి మరి లెఫ్ట్ సైడ్ వెళ్ళే రోజు ఏం చేసుకోవాలి ఇప్పుడు ఇట్ సైడ్ ఇండియా ఉంది ఇట్ సైడ్ ఇండియా ఉంది ఇట్ సైడ్ బ్రిటన్ ఇట్ సైడ్ బ్రిటన్ కాబట్టి ఇది బ్రిటన్ కాబట్టి ఇంకో కంట్రీ ఏదైనా తీసుకున్నాం
जर्मनी नो जापान తీసుకున్నాం జర్మనీ నుండి సో జర్మనీ నుంచి ఇండియా రావాలంటే టైం ఏం చేయాలి యాడ్ చేయాలి అదే ఇండియా నుంచి జర్మనీ కి వెళ్ళాలంటే టైం ఏం చేయాలి సబ్ట్రాక్ట్ చేయాలి సబ్ట్రాక్ట్ చేయాలి సో ఇలాంటి డిఫరెన్సెస్ అన్ని కూడా మనం ఆ టైం వేరియేషన్స్ అన్ని కూడా మనం ఈ లాంగ్వేజ్ ని యూస్ చేసి తెలుసుకోవచ్చు సపోజ్ ఫర్ ఎగ్జాంపుల్ ఇంగ్లాండ్ కి ఇండియా కి ఇప్పుడు ఇది జీరో ప్రైమ్ మెరిడియన్ మరి ఇండియా కి ఇక్కడ ఉన్నటువంటి టైం వేరియేషన్ ఎంత తెలుసా 5.5 అవర్స్ 5.5 అవర్స్ ఇప్పుడు చెప్పండి 5.5 అవర్స్ సో ఇది జీరో కాబట్టి ఇండియా 82 ఈస్టర్న్ లాంగిట్యూడ్స్ అనేటువంటిది మన మెయిన్ గా టైం ని క్యాలిక్యులేట్ చేసేదానికి యూజ్ చేసేటువంటి లాంగిట్యూడ్ ఏంటంటే 82 ఈస్టర్న్ లాంగిట్యూడ్ ఈ లాంగిట్యూడ్ ని మనం ఇండియాలో టైం క్యాలిక్యులేట్ చేసేదానికి యూజ్ చేస్తాం దీనిని ఏమంటాం ఐఎస్టి ఇండియన్ స్టాండర్డ్ టైం 82 ఈస్టర్న్ లాంగిట్యూడ్ గా తీసుకుంటాం ఇది మన ఇండియాలో కొన్ని స్టేట్స్ ని క్రాస్ అవుతూ వెళ్తారు ఆంధ్రప్రదేశ్ ఉంది ఆంధ్రప్రదేశ్ తమిళనాడు ఓకేనా మధ్యప్రదేశ్ ఉత్తరప్రదేశ్ ఇలా క్రాస్ అవుతూ ఉంటారు ఎస్పెషల్లీ మన ఆంధ్రప్రదేశ్ లో కాకినాడ మీదుగా ఈ ఈస్టర్న్ లాంగ్వేజ్ అనేది పాస్ అవుతూ ఉంటుంది ఇలా టైం అనేటువంటిది మనం క్యాలిక్యులేట్ చేసే దానికోసం లాంగిట్యూడ్ అనే లాంగిట్యూడ్ అనేటువంటివి యూజ్ చేస్తాం సపోజ్ ఫర్ ఎగ్జాంపుల్ కొన్ని కంట్రీస్ లో ఈ టైం జోన్స్ అనేటువంటివి 2-3 ఉన్నాయి కొన్ని కొన్ని కంట్రీస్ లో 9 టైం జోన్స్ కూడా ఉన్నాయి రష్యా ఉంది 7 టైం జోన్స్ ఉన్నాయి కెనడా ఉంది 4 టైం జోన్స్ ఉన్నాయి ఇలా టైం జోన్స్ అనేటువంటివి ఆ కంట్రీలో ఉన్నటువంటి విత్ ను బట్టి వాళ్ళు సెట్ చేసుకుంటారు ఓకేనా ఓకే చూడండి అగైన్ వన్స్ రిపీట్ సో లాంగిట్యూడ్ ఈ వర్డ్ అనేటువంటి మనకి లాంగ్వేజ్ వర్డ్ నుంచి వచ్చింది దీని యొక్క మీనింగ్ ఏంటి మనకి లెంగ్త్ టోటల్ గా ఎన్ని ఉన్నాయి 180 ఉన్నాయి అదే లాటిట్యూడ్స్ ఎన్ని ఉన్నాయి 160 ఉన్నాయి సారీ 180 ఉన్నాయి 180 లాటిట్యూడ్స్ 360 లాంగిట్యూడ్స్ లాటిట్యూడ్స్ దేనికోసం యూజ్ చేస్తాం డే నైట్స్ అనేటువంటి ఫామ్ అయ్యే దానికోసం లాటిట్యూడ్ ని యూజ్ చేసి డే నైట్ ఎలా ఫామ్ అవుతాయో తెలుసుకోవచ్చు మరి లాంగిట్యూడ్స్ అనేటువంటి దేనికోసం టైం కోసం ఓకేనా ఓకే చిల్డ్రన్